హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు ఫ్రీ జాబ్స్ అండ్ కెరియర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు నేను ఈ వీడియోలో రైల్వే ప్రొటెక్షన్ ఫోర్స్లో కానిస్టేబుల్ యాన్సిలరీ జాబ్స్ ఉన్నాయి. ఇది రీసెంట్ నోటిఫికేషన్. దీనిలో టోటల్ 798 వేకెన్సీస్ ఉన్నాయి. దీని గురించి చెప్పబోయే ముందు ప్లీజ్ నా ఛానల్ని మీరు సబ్స్క్రైబ్ చేయండి. ఎందుకంటే ఇలాంటి డే టు డే కొత్త నోటిఫికేషన్స్ మీ దగ్గరికి తీసుకొని వస్తాను. గైస్, చూసుకుంటే రైల్వే ప్రొటెక్షన్ ఫోర్స్లో జాబ్స్ ఉన్నాయి. టోటల్ 798. దీంట్లో కానిస్టేబుల్ వాటర్ క్యారియర్ దీంట్లో వచ్చి టోటల్ 452 వేకెన్సీస్ ఉన్నాయి. కానిస్టేబుల్ సఫాయి వాలా 199 పోస్టులు ఉన్నాయి. కానిస్టేబుల్ వాషర్మ్యాన్ 49, కానిస్టేబుల్ బార్బర్ 49, కానిస్టేబుల్ మాలీ 15, టైలర్ గ్రేడ్ 3 20, కోబ్లర్ గ్రేడ్ 3 22. దీని యొక్క క్వాలిఫికేషన్ చూసుకుంటే 10th క్లాస్ పాస్ అయి ఉంటే సరిపోతుంది. నెక్స్ట్, ఈ జాబ్ నోటిఫికేషన్ ఆన్లైన్లో జనవరి 1వ తేదీ ఓపెన్ అయిపోతుంది. జనవరి 1 వరకు వెయిట్ చేయండి, ప్రిపేర్ అవుతూ ఉండండి. జస్ట్ ఓపెన్ అయిన వెంటనే మీరు ఆన్లైన్లో అప్లై చేయండి. దీని యొక్క లింక్ కూడా నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. నెక్స్ట్, మినిమం ఏజ్ వచ్చి మీది జనవరి 1, 2019కి 18 సంవత్సరాలు ఉండాలి. మ్యాక్సిమం వచ్చి 25 సంవత్సరాలు ఉండాలన్నమాట. ఏజ్ రిలాక్సేషన్ ఎలా అంటే ఏదైతే గవర్నమెంట్ ప్రతి జాబ్కి ఇస్తుందో అదే దీనికి వర్తిస్తాయి. తర్వాత డేట్స్ చూసుకున్నామంటే స్టార్టింగ్ డేట్ ఫర్ ఆన్లైన్ రిజిస్ట్రేషన్ 1 జనవరి 2019 ఇందాక చెప్పాను కదా, అది 10 గంటల నుంచి స్టార్ట్ అయిపోతుంది. ఎప్పటి వరకు ఉంటుందంటే 31 జనవరి 2019 రాత్రి 11:59 వరకు ఉంటుంది. దాని తర్వాత క్లోజ్ అయిపోతుంది. తర్వాత కంప్యూటర్ బేస్డ్ ఎగ్జామ్ ఉంటుంది. అది ఫిబ్రవరి మార్చ్ 2019లో ఉంటుంది. ఆ డేట్ కూడా వాళ్ళు మీకు మెయిల్ చేస్తారు, లేదా మీరు వెబ్సైట్ని విజిట్ చేస్తుంటే తెలిసిపోతుంది. ఆన్లైన్ పేమెంట్ లాస్ట్ డేట్ వచ్చి మీ ఎగ్జామ్ ఫీజు ఉంటుంది కదా, అది వచ్చి 1 ఫిబ్రవరి 2019 11:59 రాత్రి అంతలోపు మీరు పే చేయాలి. ఆఫ్లైన్ ఫీ అయితే అంటే మీ డిమాండ్ డ్రాఫ్ట్ ఇలాంటివి ఏమైనా పంపించే పని అయితే అది 2 ఫిబ్రవరి 2019 till 11:59 వరకు మీకు టైం ఉంటుంది. రిజిస్ట్రేషన్ మటుకు మీరు త్వరగా చేసుకోవాలన్నమాట. ఎగ్జామ్ ఫీజు కొంచెం లేట్ చేసినా పర్వాలేదు. తర్వాత ఎగ్జామ్ ఫీ డీటెయిల్స్ చూసుకుంటే మనం జనరల్ లేదా ఓబీసీకి వచ్చి 500 రూపాయల ఫీజు ఉంటుంది. ఎస్సీ ఎస్టీ ఫీమేల్ లేదా ఎక్స్ సర్వీస్ మెన్ మైనారిటీస్ ఈబీసీకి అయితే 250 రూపీస్. రిఫండెడ్ అమౌంట్ ఆఫ్టర్ అపియరెన్స్ సిబిటీ యాజ్ ఫాలోస్. కొన్ని అయితే రిఫండ్ అవుతాయంట సిబిటీ తర్వాత. అవి అయితే జనరల్ ఓబీసీకి అయితే 400 రిటర్న్ వచ్చేస్తుంది. ఎస్సీ ఎస్టీ ఫీమేల్ ఎక్స్ సర్వీస్ మెన్ మైనారిటీ ఈబీసీ వీళ్ళకైతే 250 రిటర్న్ వచ్చేస్తుంది. మోడ్ ఆఫ్ పేమెంట్ అయితే ఆన్లైన్లో అయితే మీరు ఇంటర్నెట్ బ్యాంకింగ్, డెబిట్ కార్డ్, క్రెడిట్ కార్డ్తో చేసుకోవాలి. ఆఫ్లైన్లో కానీ అయితే ఎస్బీఐ బ్యాంక్ చలాన్ పేమెంట్ మోడ్ ఇన్ ఎనీ బ్రాంచ్ ఆర్ పోస్ట్ ఆఫీస్ చలాన్ పేమెంట్ మోడ్ ఇన్ ఎనీ బ్రాంచ్ ఆఫ్ కంప్యూటరైజ్డ్ పోస్ట్ ఆఫీస్. ఈ విధంగా మీరు పే చేయాల్సి ఉంటుంది. నాకు తెలిసి ఈ జాబ్ మీకు నచ్చినట్లయితే మీ క్వాలిఫికేషన్ 10th క్వాలిఫికేషన్ మీద మీరు అప్లై చేయాలనుకుంటే ప్లీజ్ కింద నోటిఫికేషన్ నేను డిస్క్రిప్షన్లో ఇస్తాను. ఆ నోటిఫికేషన్ మొత్తం చదివి దాని తర్వాత మీరు అప్లై చేసుకొని కష్టపడి చదవండి. డెఫినెట్లీ మీకు ఈ ఉద్యోగం వచ్చేస్తుంది. ఇలాంటి ఉద్యోగాల గురించి డే టు డే అప్డేట్స్ కావాలంటే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ బటన్ని ప్రెస్ చేయడం మర్చిపోద్దు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.